네, 반갑습니다, 여러분들. 오랜만에 켰네요, 방송을. 우리 점주님들 정말 부지런하시네요. 정말 부지런하십니다, 점주님들. 릴라이트 점주님들. 제가 저녁을 뭘 먹었는지 그게 제일 항상 궁금해요, 그게. 저는 오늘 짜장면하고 짬뽕을 먹었는데, 탕수육도 먹고 싶었는데 이제 보쌈을 시켜가지고 굳이 시킬 필요가 없을 것 같아서. 홈마이너스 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 아이고. 홈마이너스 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 홈마이너스. 이제는 홈 마이너스야. 삼호선언 1역 3호선언 2역 3호선 원 2역 3호 선언 2역 3 호선언 2역 3호선언 1역 3 호선언 2역 3호선 원 2역 3호 선언 2역 3 호선언 2역 3호선언 1역 3 호선언 2역 3호선 원 2역 3호 선언 2역 3 호선언 1역 3호선언 1역 3 호선언 1역 3호선 원 2역 3호 선언 2역 3 호선언 2역. 자, 여러분들, 내일 모이시는 분들, 내일 몇 시에 몇 시에 만날 거예요? 몇 시에 집합하실 건가요? 저는 생각하고 있는 게, 한 10시, 11시쯤? 그때 만나가지고, 제가 이제 7시에 저희 교수님 공연을 보러 가야 해서, 좀 일찍 만나고, 홍대로 이동을 해야 할 것 같습니다. 네. 홍대에 가서 우육면을 먹읍시다. 샤오바오 우육면. 11시 출발이요? 출발이면은 괜찮겠죠? 얼마나 걸리죠? 거기까지? 팬미팅 아니고 정모입니다. 네. 경남고솜님, 저는 이제 여기 막지마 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 여기 막지마요. 기틀막 금지인데 저는 기틀막을 했습니다. 네. 여러분들, 제가 어저께 진짜
진짜 옛날에 만든 노래, 2020년, 2021년도쯤에 만든 노래를 꺼내 들어왔습니다. 꺼내 들어와서 이것도 내고 싶어가지고 좀 손을 좀 봤습니다. 어, 삭제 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 결국에 나와버렸어. 노래는요, 후원하시면 제가 노래 불러드립니다. 정말 오랜만에 켜가지고 진짜 언제 아니 기다렸다는 듯이 갑자기 막 진짜 막 이렇게 막 오시네. 그 뭐야 빌런 분들이 세미콜론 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 목소리가 좀 바뀌었네요. 다른 걸로. 아 진짜요? 아 감사합니다. 목소리가 좀 바뀌었는데? 아, 여러분들 제가 원래 다음 주랑 다다음 주랑 버스킹을 하려고 했거든요. 저희 동네에 버스킹을 한다고 하길래 버스킹을 하려고 했는데 그 신청 기간이 끝난 거예요. 그래가지고 내년 봄쯤에 생각하고 있습니다. 내년 봄쯤에 버스킹을 하려고 합니다. 그게 뭐 저희 동네가 될 수도 있고 아니면은 홍대가 될 수도 있는 거고 네, 그럴 것 같습니다. 네. 네, 반갑습니다. 그래서 버스킹은 내년부터 할 수 있을 것 같습니다. 대신 좀 약간 자극을 좀 받았던 것 같아요. 버스킹 한다는 거 버스킹 하는 게 좀 자극을 받아가지고 그래가지고 제가 이제 불이 좀 붙긴 했어요. 내년부터 해야겠다 이런 생각을 했죠. 네, 부평점 부평점 점주님. 이건 또 뭐야?
서버 업데이트 중입니다. 아, 내일 반짝핑 들고 갈 거예요? 아, 저는 무슨 핑 들고 갈까요? 이게 뭐야? 이거 뭐야? 너와 손을 잡으면 녹아버릴까 아직도 뼈 먼저 녹여버릴까 이게 뭐죠? 그 전에 내가 녹일 거야 My sweet sherbet 상큼한 맛 달콤한 맛 시원한 맛 모두 주세요 이게 뭐지? 아니, 근데 저 배경 사진 뭐냐고. 저거 누가 저거 저렇게 만들어 놨어. 나중에 저 이런 역 살아야 할 것 같은데요, 여러분들. 아, 네, 할머니 댁 잘 갔다 왔습니다. 또 가고 싶어요. 너무 좋았어요. 아, 근데 덥다. 선풍기를 안 틀면 안 되겠어. 저 내일 우리 파티핑을 들고 갈까요? 아, 저 요즘 얘가 너무 좋아요, 진짜로. 너무 귀여워, 진짜. 너무너무 귀여워. 얘를 들고 갈까? 근데 얘도 큰 인형이 있으면 참 좋을 텐데 큰 인형이 없어요. 아, 초록으로 염색한 지 얼마나 됐냐고요? 굉장히 오래됐어요. 저 대학교 다니면서부터 했으니까 거의 4, 5년 됐네요. 물론 그 중간중간에 다른 색깔로 한 적도 있긴 있어요. 형광색도 했었고, 회색도 했었고, 보라색도 했었고, 되게 많이 했었네요. 생각해보니까. 그리고 뿌뿌핑 머리도 했었고, 그거는 최근이었죠. 최근. 오늘 하루요. 그냥 평범했습니다. 네. 저는요, 뭐 그런 적은 없는데, 저는 이제 학교 다녔을 때, 대놓고 그림 그렸어요. 그림 그리거나 아니면은, 그러니까 이제 이렇게 문제집 아니라, 아, 진짜. 그러니까 이제 그 뭐지? 그 교과서 딱 펴면 이제 거기다 이제 그림을 그리면 뭔가 쓰는 것 같잖아요. 그래서 이제 교과서에다 그림 그리고 막 그랬어요. 그림 그리는 게 너무 재밌어. 도시바 경적이 뭐지? 아, 혹시 그 미쓰비시 휘슬 말씀하시는 건가요? 그거 근데 생각보다 무겁거든요, 그거. 그래서 뭐 가져갈 수는 있겠지만 좀 무겁습니다. 약간 아령 같아요. 무거워요, 약간. 몇 킬로그램인지는 모르겠는데 아무튼 좀 무겁습니다. 네.
아, 크랜베리 데블 좋아요? 아, 근데 크랜베리 데블 되게 세지 않나요, 노래가? 엄청 센데, 약간 좀 하드한 스타일도 괜찮은가 보네요. 저는 원래 좀 잔잔한 노래를 그렇게 좋아하지 않아서, 삭제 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 FTS랑 메인곡이 어떤 거예요? 메인곡이? 다른 노래들도 한번 다 들어봐 주셨으면 좋겠습니다. 노래가 다 좋아가지고. 내 노래니까 당연히 좋겠지. 네, 이번에는 새로운 유통사, 해외 유통사로 이제 했기 때문에 새로운 주제 채널이 생겼고, 연동을 시켜달라고 했는데 언제 될지 모르겠어요. 크랜베리 데블. 크랜베리 데블. 타이틀곡 말씀하시는 거구나. 와, 지금까지 노셨어요? 여러분들? 와, 진짜 오랫동안 노셨는데? 나중에 진짜 여러분들 방학에 시간 되면은 정말 파티룸을 잡겠습니다. 진짜로 잡아가지고 진짜 같이 놀고 그러면 재밌겠네요. 물론 밤늦게까지는 좀 어려울 수 있지만 근데 여러분들 만나면은 어떤 거 해요? 만나면은 어떤 거 하나요? 아니, 밤새는 것까지는 아니고요. 네. 차이나타운 저 가봤었어요. 한 2번 정도 가봤는데, 네, 알고 있습니다. 네. 탐방을, 그냥 거리 탐방 이런 거요? 근데 오늘 뭐 무슨 카페 같은 곳 간다지 않았어요? 열 11개째 구매를 했다고요? 와, 진짜 많이 구매하셨네요. 벌레가 많았구나.
그렇군요. 저 진짜 올해 안에 좀 목표가 있어요. 꼭 하고 싶은 버킷리스트가 있습니다. 그게 뭐냐면은 자동차 렌트해서 운전해보기. 저의 그겁니다. 버킷리스트. 네. 노원 기차만 언제 가냐고요? 아니 근데 그게 아직 시흥도 안 갔는데 벌써부터 짜는 거는 네 그건 좀 그런 것 같습니다. 왜냐면은 이 뭐지? 사실 이 시흥 이것도 옛날부터 계획을 했었잖아요. 근데 저는 솔직히 그렇게 큰 흥미는 없었어요. 근데 이제 이미 약속을 했기 때문에 어쩔 수 없이 다다음 주에 가는 거는 맞아요, 사실. 근데 뭐 그냥 바람 쐬러 나가는 거죠. 네. 오늘따라 잘생겼다고요? 아닌데. 저 지금 완전 쌩얼이에요. 완전 쌩얼인데. 아, 꿈에서 슈퍼카를 몰았다고요, 제가? 오호. 아니, 저도, 쿠우밍님, 저도 당연히 하고 싶죠. 근데 그 잔나비 분들이 허락을 해야 콜라보를 하죠. 같이 합시다. 해야 이제 콜라보가 되는데, 일단 저란 존재를 몰라요. 아직 모든 사람들이. 모든 아티스트 분들이 저란 존재를 모르기 때문에, 빨리 저의 인지도를 쌓는 게 제일 좋겠네요. 안경 쓰고 오는 거 보고 싶다고요? 근데 저는 웬만해서 밖에 나갈 때는 안경을 잘 안 쓰거든요. 아니면 안경을 들고 갈 수는 있어요. 들고 가가지고 그냥 써볼 수는 있어요. 네. 여러분들 제 꿈 되게 많이 꾸시네요. 저 되게 꿈속에서 열일을 하네요. 여러분들 만나고. 이 꿈도 갔다가 저 꿈도 갔다가 좀 바빴네요. 바쁘네요, 제가. 렌즈 안경 뭐 어지럽겠죠? 네, 어지럽겠지만 그냥 잠깐 써보는 거예요. 잠깐 이제 써보고 어떤지 써보고 그리고 이제 네 접는 거죠. 아니면 시흥 갈 때 제가 안경 쓰겠습니다. 시흥 갈 때 제가 안경 쓰겠습니다. 안경 쓰면은 저를 몰라보는 사람들이 꽤 있을 겁니다. 아, 뭐 이거를 보시는 분들은 뭐 아시겠지만 안경 쓴 모습을 제일 많이 보실 거니까. 밤 산책이요? 아, 오늘요? 재밌으셨겠네요. 아, 저도 여러분들, 저도 진짜 친구가 많았으면 좋겠어요. 외로워요, 저는. 외로운데, 이상하게 친구들을 사귀면은, 이상하게 저랑 안 맞아요. 희한하게. 제가 급이 다른 건지, 아니면은 제가 급이 낮은 건지는 모르겠는데, 모르겠어요. 그냥, 좀, 이상해요. 그냥 느낌이.
아, 그 카페에서 밤 산책을 하셨군요. 여러분들은 혹시 어떤 노래를 좋아하세요? 요즘 듣는 노래가 뭐 있어요? 제 노래 말고 뭐 팝송이라든지 뭐 이런 거 있잖아요. 저는 약간 좀 인디 음악을 되게 좋아해요. 약간 좀 다른 사람들은 잘 모를 것 같은 그런 음악을 되게 좋아하거든요. 특히 팝송. 저는 한국 노래는 잘 안 들어요. 팝송만 듣는데 팝송도 다른 사람들이 잘 모를 만한 노래를 들어요. 저는 약간 좀 제 취향이 그런 것 같습니다. 유명한 곡은 이상하게 안 듣게 되더라고요. 좀 인디 밴드 약간 그런 느낌을 좋아해가지고. 아, 애니메이션 노래를 많이 들으시군요. 아, 티니핑. 아, 저도 그 노래 제일 좋아해요. 저 티니핑 노래 중에 그 노래 제일 좋아합니다. 예쁜 마음을 모아 티니핑 타임. 이거 진짜 되게 좋아합니다. 그거랑 티니핑 월드에서 들었던 노래인데 제목을 모르겠거든요. 약간 셔플 리듬인데 티니 캐치리. 이거 무슨 노래죠? 제목이 뭐예요 이거? 이 노래 좋더라고요 이거. 나타나타 밴드라빠 이거 있잖아. 이거 제목이 뭐지? 이 노래 좋아요. 이거 좋은데 제목을 모르겠어요 제가. 그 노래 좋더라고요. 아, 그거 잘못 쓰신 것 같아요. S가 아니라 N입니다. 네. 아, 그게 샤샤핑 송이에요? 아, 그렇구나. 아, 그 노래 진짜 좋던데. 내가 샤샤핑을 좋아하는 이유가 있었어. 샤르르 녹는 너의 미소 샤샤핑. 아, 그거 마지막은 엔딩곡. 아, 그거 제 노래 맞아요. 근데 그거 오타 났어요. IS가 아니라 IN입니다. 아, 근데 저는 그 아는 노래가 많이 없어요. 티니핑 노래 중에서 아는 노래가 많이 없는데 그냥 애들이 좋아서 보는 거지 노래를 좋아해서 보는 게 아니다 보니까. 근데 예전에 그 오기를 봤을 때 루루핑송도 좋더라고요. 네. 아, 말랑콩떡. 리듬에 맞춰 노래를 해 콩떡. 이 분위기 빠져봐요 콩떡. 아, 콩떡이 아니지 푸응떡. 근데 저는 이게 문제예요. 저는 제 노래를 냈는데도 저는 제 노래 가사를 몰라요. 진짜 버스킹 하려면은 노래 가사 외워야 하는데 아, 이거 큰일 났어. 근데 페어리 스윙은 다 외웠어요. 페어리 스윙하고 인더 네이처는 외웠습니다. 근데 이것도 가끔씩 헷갈릴 때가 있어요. 아, 제 음악으로 다 찼어요. 아, 감사합니다. 아, 스타필드에 피아노가 있어요? 아, 저도 나중에 거기서 티니핑 100을 연주해봐야겠는데요. 예전에 그 티니핑 월드에서 토이 피아노로 연주했었는데 유튜브에 올라가 있죠. 근데 그게 생각보다 잘 안 눌려지더라고요. 아, 네, 그거 완전 마음에 들었습니다. 여러분들이 그려주신 거 다 마음에 들었습니다.
아, 하남 스타필드. 근데 저는 한 번도 가본 적이 없어요. 거기를, 스타필드를. 한번 가봐야겠네요. 아, 저는 여러분들 오늘 티니핑을 그리려고 했는데 생각이 안 떠올라가지고 못 그렸네요. 오, 그렇군요. 아, 그동안 좋아했던 캐릭터들이요. 저 좋아했던 캐릭터가 너무 많은데? 그래요. 오케이. 이거 말씀드릴게요. 제가 캐릭터를 언제부터 좋아했냐면은, 정확하게, 2012년인가? 초등학교 4학년 때부터 제가 되게 좋아했는데, 그때 당시에, 여러분들 마당을 나온 암탉 아세요, 혹시? 그 마당을 나온 암탉, 거기에 나오는 그 주인공 있잖아요. 잎삭, 걔를 되게 좋아했어요. 걔 되게 좋아했고, 그리고, 그 다음에 제가 2013년도에 겨울왕국 딱 나왔을 때, 엘사에 푹 빠졌잖아요. 제가 진짜 엘사에 미쳤었어요, 제가. 그래가지고, 진짜 그 당시 때 겨울왕국 엘사 그려진 우산 같은 거 쓰면은 약간 좀, 약간 이런 시선이 있었어요. 근데 저는 우산도 사고, 필통도 사고 막 그랬어요. 진짜 그 정도로 엘사에 미쳤었어요, 그때. 그러다가, 이제, 2014년도에는 제가 마이리틀 포니에 또 빠진 거예요. 마이리틀 포니 빠졌는데, 제일 처음에 빠졌던 친구가 누구야? 레인보우 대시 좋아했고요. 레인보우 대시 좋아했고, 여섯 친구들 중에서 레인보우 대시 좋아했고, 그 다음에 누구 좋아했지? 핑키파이 좋아했나? 아무튼 저는 이상하게 트와일라이트 스파클 빼고는 다 좋아했어요. 트와일라이트 스파클은 안 좋아하는 건 아닌데, 뭔가 이상하게 제 눈에는 안 들어오더라고요. 제일 많이 등장해서 그런지. 아무튼 마이리틀 포니도 되게 좋아했고, 그리고 좀 지나서 신비 아파트를 되게 좋아하게 됐죠. 신비 아파트의 신비 되게 좋아했고, 그리고 좀 가다가 이제 카툰 네트워크에 건볼이라고 있어요. 건볼 되게 좋아했어요. 그리고 그 다음에 누구 좋아했지? 아, 그 다음에 이제 핑크퐁을 좋아하게 됐습니다. 2017년에 핑크퐁을 좋아하게 됐고, 아직까지도 좋아하고 있습니다. 네, 그 다음에 되게 다양하게 막 좋아했어요. 그 뒤로도. 아무튼 그렇게 하다가 또 누구 좋아했지? 그 다음에 뭐 쭉 가가지고 이제 인사이드 아웃 2 불안이 좋아하고, 스마일링 크리터스, 하피 합스카치 좋아하고, 그러다가 이제 티니핑으로 넘어오게 되죠. 네. 아, 소닉 테일즈도 있네요. 생각해보니까 걔네 둘도 있네. 아, 닌자고 많이 봤어요. 저 옛날에 진짜 많이 봤습니다. 저 거기서 누굴 제일 좋아했지? 제이를 좋아했습니다. 제이. 파란색 걔 좋아했습니다. 엄상현 성우님 맡으셨잖아요. 근데 뭔가 엄상현 성우님은 파랑이랑 좀 연관이 있나봐요. 제이도 파랑이지, 소닉도 파랑이지, 아자핑은 아니네. 아무튼 그러네요. 네. 파랑이랑 좀 연관이 있습니다.
저는 초록이랑 연관이 있으면 좋겠네요. 아, 삭제한 게 아니고 제가 이제 비공개를 했습니다. 제가 이제 좀 채널 정리를 하다가 네, 비공개를 했습니다. 비공개한 거 좀 많습니다. 생각보다. 아, 브레드도 그 누구야? 엄성현 성우님이세요? 아, 몰랐네. 삭제, 삭제. 네, 핑크핑크 하죠. 8호선이. 아유, 암튼 요즘에는 파티핑이 너무 좋아요. 진짜로. 너무 귀여워. 근데 얘가 등장을 너무 많이 안 해가지고, 그게 좀 아쉽습니다. 아, 톰과 제리 당연히 알죠. 네. 파워퍼프걸도 알고. 아, 맞다. 그러고 보니까 여러분들 저 아톰도 좋아했습니다. 네, 아톰도 좋아했고요. 피카츄도 좋아했네. 생각해보니까. 그리고 또 누구 좋아했지? 좋아했던 애들이 생각보다 많아요. 아, 맞아. 주토피아의 주디옵스 좋아했습니다. 걔도 좋아했고, 아, 좋아했던 애들이 생각보다 많네. 아, 핑구 당연히 알죠. 아, 여러분들 근데 핑구 진짜 유치원생 때 많이 봤거든요. 되게 많이 봤는데 그때 그 물개 나오는 장면 있잖아요. 근데 저는 그거 되게 무서워했는데 다른 사람들도 다 무서워했더라고. 그 장면이 무서웠나 봐요. 저도 그게 되게 무서웠거든요. 지금 보면은 그냥 막 아무렇지도 않은데, 기괴하고 아무렇지도 않은데 그 당시 때는 되게 무서웠어요. 네. 아, 맞다. 페파피그도 좋아했네. 저 페파피그도 좋아했어요. 그리고 마야도 좋아했고, 꿀벌 마야. 그것도 좋아했고. 좋아했던 게 되게 많네요. 생각해보니까. 네, 내일 만나요. 네. 안녕히 주무십시오. 아무튼 저는 그 뭐지? 그 음악 얘기를 제가 왜 했냐면, 아무튼 제가 요즘에 듣는 노래가 있어요.
최근에 좋아하게 된 노래가 있는데, 이 노래가 진짜 여러분들도 아마 들어보셨을 수도 있거든요. 근데 이 노래가 너무 좋아가지고 추천을 좀 드리고 싶어요, 여러분들께. 이제 그 바네사 칼턴의 1000마일이라는 노래가 있습니다. A Thousand Miles라는 노래가 있는데, 그 노래가 요즘 빠져 있습니다. 노래가 너무 좋아가지고 그 첫 도입부 반주가 진짜 많이 들어봤어요. 저는 노래가 좋아가지고 뭔가 했는데, 그 노래가 제가 많이 들어본 노래더라고요. 처음에 저는 그게 너의 이름은 같은 애니메이션에 나오는 노래인 줄 알았는데 아니더라고요. 아무튼 전 그 노래를 되게 좋아합니다. 요즘에 빠져 있습니다. 플래시 애니는 잘 모르겠네요. 그러니까 저는 어렸을 때 일본 애니보다는 카툰을 좀 많이 좋아했던 것 같아요. 그래서 일본 애니는 아예 본 적이 없었던 것 같아요. 뭐 짱구나 이런 거를 본 적이 없고, 약간 스폰지밥이나 아니면은 티미의 못 말리는 수호천사 막 이런 것만 봤어요. 그런 것만 보다가 다른 걸 못 봤네요. 뭐 일본 애니 같은 건 못 봤네요. 제가 짱구나 이런 것도 안 봤고. 니켈로디언 것만 봤어요. 그 당시 때. 아, 해트프 알죠? 네. 아예 전혀 상관없습니다. 네. 그런 건 전혀 상관없고, 저는 그냥 여러분들이 그려주시는 것 그 자체가 전 좋습니다. 네. 그게 무슨 그림체든 상관없어요. 아무튼 여러분들 내일 재밌게 만나고, 내일 제가 계획을 약간 좀 짜봤는데, 일단은 뭐 11시나 12시쯤에 거기 도착해가지고 좀 놀다가 한 5시쯤에 홍대에 도착을 하려면은 좀 빨리 가야겠죠. 여러분들 홍대 가실 거죠? 홍대 가가지고 좀 놀다가 거기서 이제 우육면 같이 먹고 그럽시다. 내일 학교를 가요? 일요일인데? 아, 내일 학교를 가시나요? 아, 자습. 아, 맞아, 자습. 저는 마장면을 오랜만에 먹어봤는데 너무 맛있어가지고 마장면을 또 먹고 싶네요. 아, 근데 거기 마장면을 하는 곳이 있고 안 하는 곳이 있더라고요. 그래가지고 좀 잘 찾아봐야겠네. 홍대점에는 마장면 하는지 모르겠네.
샤오바오 우육면을 검색을 해서 여기 홍대점에 마장면이 있는지 봐야겠다. 홍대점. 와, 여기 아직도 영업 중이야? 1시에 영업 종료네? 와. 메뉴를 좀 보겠습니다. 곱창면, 아, 곱창면도 있어. 메뉴가 왜 안 나오지? 네이버로 쳐야겠다. 뭐 어떤 옷을 입고 정모를 오셔도 저는 상관이 없습니다. 네, 전혀 상관이 없습니다. 아, 근데 이게 샤오바오라는 곳이 있고 샤오바오 우육면이 있네? 샤오바오랑 샤오바오 우육면이랑 같은 곳인가요? 그 또타볼님 살고 계신 미사점은 그냥 샤오바오인데요? 아, 고덕점도 그냥 샤오바오네? 이것도 같은 곳인가요? 메뉴를 좀 봐야겠어. 홍대점 우육면 맑은탕. 아, 마장면 있다. 아, 마장면 있어. 여기 먹어야겠다. 아, 마장면 진짜 먹고 싶다. 여긴 도상면으로 나오나? 마장면이 있다. 맛있겠다. 아, 같은 곳이구나. 근데 이름이 좀 다르구나. 아, 마장면 또 먹고 싶어요. 진짜 너무 맛있었는데. 아, 차오면도 맛있어요, 여러분들. 차오면도 맛있습니다. 그거 약간 소고기 볶음면 같은 건데 맛있어요. 예전에 먹어봤었는데 맛있더라고요. 나중에 곱창면도 한번 먹어봐야겠다. 아무튼 내일 재밌게 놉시다, 여러분들. 내일 재밌게 놀고, 오늘은 여기까지 하도록 하겠습니다. 네. 오늘은 여기까지 하도록 하고, 내일 재밌게 놀고, 그럽시다. 야, 이거 너무한다, 이거 진짜. 50분이 넘었는데 채팅이 안 뜬다. 자, 아무튼 오늘은 채팅이 아예 안 뜨네요. 네, 아무튼. 시청해주셔서 감사하고요. 네, 오늘은 여기까지 하도록 하겠습니다. 네, 반갑습니다. 네. 자, 바이바이. 바이바이.